ดี๋ยวไปเลาะบ้านหนูนาก่อน เลาะบ้านหนูนาก่อนเด้อ ชะอม ชะอม ไปดูหมากกระแต็บหนูนาเด้อ เอ้ย แห้งไปแล้วนี่ แก่หมดเลยของหนูนาน่ะ โอ้ หมากกระแต็บหนูนานะเนี่ย แห้งกรอบหมดเลย แห้งกรอบหมด เยอะจัด ดกมาก อยู่ที่บ้านยายก็แบบเนี้ย อยู่ที่บ้านยายก็แบบนี้ แล้วค่อยมาเก็บเอา เลาะบ้านก่อน เป็นช่อเป็นดอกแล้ว สะเดา เลาะสวนก่อน ไปบ้านลุงศรี ลุงศรีอยู่บ้านแบบว่า เฮ็ดหยังอะ ป้า เฮ็ดหยัง มากินก้อยกุ้งเด้อ ลงมากินก้อยกุ้งได้เดี๋ยวนี้ แม่นบ่ล่ะ เฮ้ย ปีใหม่ก็บ่ได้ลงมา เกรงใจ เกรงใจ เกรงใจซ่อน อีวันบ่มีเงินซื้อเหล้าให้กิน เออ แม่นอยู่ แกงหน่อไม้บ่ แกงหน่อไม้นี่ใช่ ห้วย คือได้ยินเสียงว่าแกงหน่อไม้ บ่มี อันนี้กุ้งกับจุ่มให้เจ้า โอ้โห น่ะ ว่าบ่ได้กินได้ไหน ไอ้กุ้งเว้ย กุ้ง โอ้ย ย่างเลาะเบิ่งขี้เหล็กก่อน ฮะ ย่างเบิ่งไปละ หาเลาะไปผักขี้เหล็ก เอามาแกงบ่หำ คั่วกินกุ้ง มากับไผกับยุ้ยบ่ โอ้ย อียุ้ยเพิ่นก็อยากเอามา มาโอ้ สิเอามา มาแล้วหุ้มหมาเขาหุ้ม บ่คือบักโกโก้ค่อยได้ บักโกโก้นี่ลงมานี่เลียปากแผล็บๆ มันอุ้มบ่ไหวแล้ว โอ้ ได้ยินแต่เสียง เสียงมันน้อยๆ นี่ อุ้มบ่ไหว โกโก้ หนัก ใหญ่ขึ้นแล้วบ่ ใหญ่แท้ โอ้ เลี้ยงสบายเหรอ กินข้าวกินอาหารพุ้นได้เพิ่น ค่อยนะ นะ ยาก็มาเดี๋ยวนี้ อีสานสิหัวไม่แดงบ่ แม่แดงหนูนาอาบน้ำเนี่ย หนูนายังไม่ได้อาบน้ำ บ่มีบ่ปลานะบ่ รู้หรือบ่ ปลานะหั่นละ ลุงชีเอาแล้วบ่ปลา เฮือ เฮ้ยดูด มื้อเลย เอาเถอะมื้อนี้ น้ำยังหลายอยู่ โอ้ย ยาย ก็แห้ง น้ำชินตายแล้วนะ ยายก็ลุย ในห้วยนี่แห้ง ในห้วยนี่แห้งค่ะ พวกชนบ่ไปหาหอยให้ข้อยบ่มื้อนี้ มันเลย จ้างมันนี่ ซ้อน หากินได้จ้ะ มันไปหานี่จ้างมันนี่ เดี๋ยวกิน พุ้นค่ำพุ้นจังเมือ ไปหาแป๊บเดียวก็ได้นะ ชวนมันไป ชวนมันไปบ่ กุ้ง เอาไปขายหรือยังนี่ ไปนะ เอาเหลือบ่นี่ เออ ได้เท่าไหร่มื้อเช้านี่ ยามเช้านี่ไปหายามที่นี่นะ ยามที่ให้สวนมัน เอาไปให้ละแม่ สวนมันเขาสร้าง มีสีไปส่งแล้ว ก็คือเอาไปน้อยแท้ เขาสร้าง ได้ฮอด 400 300 พู้นนี่ อันนี้นี่ โอ้ โอ้ 80 บาท โอ้ย ว้าวเลยเนาะ ถ้วยอันนี้ละบ่ 20 บาทนะ เอ้ย 20 บาท สูพี่น้อง แซ่บลงฟ้า นี่แหละค่ะ 20 บาท หลายอยู่ได้ หลายพออีก โอ้ ไปตำนี่แซ่บ ตำเอาบ่ แล้วแต่เจ้าเลย อยากไปตำก็ตำ ตำก็ตำถ้วยหนึ่ง ชูหนูนากิน บ่แม่นมันอยากทมน้ำลายหืยแล้วบ่ หนู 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 เพิ่นเห็นหนู เออ บ่หลายหรอก เอาตำเดียว เอาตำเดียว จะมาเข้าใจแล้วจ้ะ นี่ นี่นะที่ให้ไม่เล่นเอาข้าวไปกินนะ เด้อ เดี๋ยวเอาไปให้ โอ้ โอ้ เอา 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 เอาเลยแม่ เอาเลยแม่ จุ๊บ โอ้ ไปแล้ว มา เข้ามาบ่ ลุงสี ลุงสีไม่ดีตรงไหนน้องจึง บ้านลุงสีนะ ไอ้ขี้งัวนี่อันหั่นน่ะเนาะ ขุดยังบ่ได้หมด อันมื้อละน้อยก็มานอน ขี้งัวน่ะ เขาน่ะขุดขี้งัวไปทางขี้ดินเนาะ หนักโจน ขี้งัวก็ขี้งัวนะแม่ ข้อยว่า โอ้โห มันกำลังป่งบ่นี่ เออ โอ้ หนูนาเขาปลูกไปสังอันนั้นน่ะ ปอเทือง ปอเทืองแบบใด ฮะ แล้วปอเทืองปอสานั่นแหละแม่ ปลูกเฮ็ดหยัง เอ้า ปลูกให้สภาพดิน ปรับสภาพดิน แม่นบ่ โอเคค่ะ ประมาณนี้ ก็จบคลิปแค่นี้ อย่าลืมกดไลค์ กดแชร์ กดซับสไครบ์ กดกระดิ่งให้คุณยายด้วยค่ะ ไปเลยพอดี เพลินนั่นน่ะสอน ฮู้จักว่าอยากขี้เหล็กหงเอาลงมา บ่แพะตามทาง ไปเอา หาอันนั้นให้กูไปมื้อนี้ หาหยัง หอยนะ มื้อแลงตูจะเมือ หนาวอยู่นี่ หนาวในสิเหรอเฮ้ย น้องน้ำละหนาวอะ ฮ้อนแล้ว ฮ้อนนะ